특별한 거를 사왔는데요. 파미고 이 제품을 뜯어보겠습니다. 금방 왔어요. 어떤 제품이냐, 열어보면 뽁뽁이 잘 쌓여져 있고요. 꺼내서 뜯어봐야죠. 아이고, 이쪽 뜯어야겠다. 뜯어버리고 뜯어버리면 본품이 나오는데 왠지 외국어 같아요. 외국어. 올리죠. 외국어. 한국말이 안 써있어요. 바다스러운데. 근데 여기 보면 famigo.co.kr 여기 우리나라 거인 걸 알 수 있죠? 뭐냐면 BBQ 할 때, 바베큐 할 때 불 붙이는 거예요. 송풍기라고 하죠. 이렇게 착하게 배터리 넣어주고요. 본을 뜯어보겠습니다. 뭔가 악력기인가? 악력기처럼 생겨서 운동기구. 이거 뭐야? 여기다가 이렇게 놓을까? 비키고. 짱짱해요. 플라스틱인 것 같은데? 어디? 아파요. 꽤 셉니다. 이거는 수점처럼 생겼는데 이렇게 안에 프로펠러 같은 게 달려있고 짱짱합니다. 여기 배터리 넣는 데가 있어요. 그러면 내가 배터리 넣는 것 같아요. 배터리를 넣어 볼게요. 이거 담배 다시 배터리를 동봉되어 있는 배터리를 뜯어 보겠습니다. 뜯어서 플러스 마이너스를 확인한 후에 한 개, 두 개 거꾸로 아이씨 잘 안 들어가. 이쪽에다가 넣고 세 개, 네 개 이렇게 누르면서 껴주면 끝. 켜볼게요. 세요. 소리가 좀 커요. 바람이 나오고 헤어드라이 같다. 헤어드라이기. 바람이 꽤 센데 이 정도. 헤어드라이기만큼 세진 않아요. 어느 정도. 배터리로 하는 거라서 되고 소음이 좀 크네요. 이거 어디다 껴야 되는데 테스트를 끼고 돌려봐도 잘 돌아갑니다. 빡빡하기도 하고요. 그러면은 끄고 필드에 나가서 테스트를 해보겠습니다. 자, 출발. 필드에서 테스트를 합니다. 이거를 일단 꼽아야 되는데 일단 하루 때는 다 준비가 되어 있고요. 하루 때 꽂을 데가 없네. 또 꼽지? 요거 날개를 열어가지고 여기다가 꽂겠습니다. 꽂아서 위에 너저분한 거를 좀 치우고 이렇게 잡아라. 머리를 이렇게 해서 바람이 올라 나오게 해놓고 장작을 넣어볼게요.
물은 충분히 넣어줄게요. 초기에 불이 붙어야지, 약간의 불씨가 있어야지 불이 잘 붙겠죠. 불을 붙여보겠습니다. 일단 토치를 공부하고 싶어서 미치겠습니다. 혹시 토치 기가 막힌 거 있으신 분들은 댓글 좀 달아주세요. 그리고 조금 붙으면 이걸 넣어줍니다. 약간만 붙어도 잘 붙어요. 보시면 토치를 계속 했어야 되는데 옛날에는 지금은 이만큼 하고 이렇게 좀 세게 잘 붙어요. 오 장난 아니야. 토치 한 30초에서 30초 하고 이제 불이 붙는 거예요. 역시 불 붙이는 건 불, 바람, 장작. 그 중에 제일은 바람. 나 이거 조명인 줄 알았는데요. 짱. 나 이거 조명인 줄 알았는데. 찾았어. 무려 메이드 인 코리아. 존나 힘없어. 잘 샀다. 김코 인증.